আঁরা কিন্তু প্রথম যেত্তে শুরু গরিবুনে এত্তে আঁরে হইয়্যন যে অনে উগ্গা চিটাইঙ্গা ভাষার উদ্দি চ্যানেল এবং ইয়া, আঁই কিন্তু উনি মতো খুব খুশি অই। যদিও বা পরবর্তীতে আঁই বিভিন্ন হারনে যাইয়েরে, সময়র হারনে যাইয়েরে গিয়া গরি ন ফারি। আঁই কিন্তু অনরারে এত্তে হইতাম, ফোন গরি গরি এনে, অনরার মার্কেট তো হালি মার্কেট ন, অনরা যেইল্লে গরি আগাই গেইয়্যন, কন্টেন্ট ভিত্তিক, মানুষে তো চাইতে চাইতে কন্টেন্ট। জাতীয় টেলিভিশন চ্যানেল আছে ঢাহা ভিত্তিক, এগুন কিন্তু আসলে জাতীয় হইর আঁরা এনে, কিন্তু জাতীয় টেলিভিশন চ্যানেল বুলিয়েনে আঁরা যেবে হইর, ইবা আসলে ঢাহা ভিত্তিক চ্যানেল। অর্থাৎ ঢাহা শহরত ওয়ার্ডে ওয়ার্ডে কি নিউজ অইবো, ইবা অই যায়গই দে জাতীয় নিউজ। আজি অনলাইন ভিত্তিক টেলিভিশন চ্যানেল হালি ন, অনরা প্রতিষ্ঠিত চ্যানেল অইয়্যন। আর যে আঁরার চট্টগ্রামের মানুষর যে হতা, এগুন বিশ্ববাসীর হাছে হইবার লাই, আঁরার নিজেদের মধ্যে হইবার লাই এগ্গো প্ল্যাটফর্ম অইয়্যে আজিয়ে। আঁই কিন্তু সব সময় মানে মনত রাইক্যি যে আঁরার চিটাইঙ্গা ভাষার উগ্গা চ্যানেল চালু অইয়্যে। এবং ইতিমধ্যে আঁই খুব অবাক অই গেইয়্যি, মোটামুটি এহন আঁর ইবে সি প্লাস অইলে বুঝি দিবে চিটাইঙ্গা অক্কলর আলাদা স্পেশাল চ্যানেল। তে ইয়ান অইলদে বড় অনরার পাওনা অইলদে এবং আঁরার চিটাইঙ্গা মাইনষর লাই বড় পাওনা। অনরা স্যাটেলাইট চ্যানেল ন, কিন্তু বাস্তবতা অইলদে এহন মাইনষে কিন্তু ওই টেলিভিশনত টিভি চ্যানেল ন চায়। মাইনষে চাদে ইউটিউব, মাইনষে চাদে ফোনর মধ্যে টেলিভিশন চ্যানেল। এহন মাইনষর ঘরে ঘরে গেইয়্যন গই অনরা, আতত আতত গেইয়্যন গই। শেখ হাসিনারে ধন্যবাদ, অনরারে ধন্যবাদ। জননেত্রী শেখ হাসিনার সিদ্ধান্তর হারনে আজিয়া অনরা জন্ম অইয়্যন, তেঁর লাই আজিয়া অনরা মাইনষর আতত গেইয়্যন গই। তো ইবে তো হনোদিন আঁরা চিন্তা গরিত ন ফারি। তো অনরা স্বল্প পরিসরেত্তুন শুরু গইজ্যন, অনরার যে দর্শক আছে, লক্ষ লক্ষ দর্শক, আঁই তো হইয়্যুম কোনো অনেক টেলিভিশন চ্যানেল আছে, এইল্লে দর্শক নাই। আর আল্লাহ দিলে আঁরা চিটাইঙ্গা মানুষ উদু দেশত ন, মধ্যপ্রাচ্য, আমেরিকা, ইউরোপ, বহু জাগাত আঁরা চিটাইঙ্গা দেশিত্তে মানুষজন আছে। ইতারা স্বাভাবিকভাবেই, যেহেতু আঁই বিদেশত লেহাফরা গরি, আঁই জানি দেশত বাআরে থাইলে দেশর মায়ার প্রতি বেশি মায়া জমে। চিটাইঙ্গা মানুষ বিদেশত বইয়েরে চিটাইঙ্গা অনুষ্ঠান উপভোগ গরের, ইয়াত্তুন বড় পাওনা চিটাইঙ্গা মানুষর আর কি অইত ফারে? অনরার চ্যানেল কিন্তু ভারতত বইয়েনে, ওয়েস্ট বেঙ্গলত আঁরার চিটাইঙ্গা বিশাল কমিউনিটি, বারাসাতত চিটাইঙ্গা হতা হয় বেগে, বারাসাত, মধ্যমগ্রাম এই সমস্ত এলাকাত। তারা কিন্তু বই বইয়েনে আঁরার চিটাইঙ্গা চ্যানেল ইবে চাদ্দে। তারা কিন্তু এটিএন বাংলা বা চ্যানেল I এন্ডে ন ফা। তাই খুব আনন্দিত, অনরা যে হাম গইত্তে লাইগ্গুন, বিভিন্ন চট্টগ্রামর সুবিধা অসুবিধা উঠাই দিতে লাইগ্গুন মানুষর হাছে, সরকারর হাছে, এবং আঁরা নিজরও তো দেহির ইয়ান। তো সুতরাং আঁই মনে গরির দি অনরার ভবিষ্যৎ খুব উজ্জ্বল। আমেরিকাত বই বই আঁই আমেরিকান বউত ফ্যামিলি দেইক্যি, ফোয়া মাইয়া অক্কলরে চিটাইঙ্গা ভাষা শিখাইয়্যে। ইংরেজি জানে আর চিটাইঙ্গা ভাষা জানে। বাংলা ভাষা হইত ন ফারে এইল্লে গরি। কারণ ঘরত মা বাপ চিটাইঙ্গা হতা হর। অনরা চিটাঙের মানুষর লাই যিবা গইজ্যন, আঁর বাবা তাই এ বি মহিউদ্দিন, তিনি চিটাঙত্তুন তার রাজনীতি শুরু গইজ্যিল। তিনি চিটাঙত রাজনীতি গইজ্যি, ঢাহাত ন যায়, জাতীয় নেতায় পরিণত অইয়্যি। অনরা চিটাঙত্তুন শুরু গইজ্যন, কিন্তু চিটাঙর উগ্গা জাতীয় চ্যানেল অই গেইয়্যন। এতাল্লাই বুলি অনরারে ধন্যবাদ, বিশেষ গরি ধন্যবাদ। শুদ্ধ ভাষা, যেহেতু আঁরার এলাহাত তো শুদ্ধ ভাষা কিয়া ন হয়? তা কেন শুদ্ধ ভাষা হতা হইতো? চিটাইঙ্গা হতা হইয়্যুম, আঁই চিটাইঙ্গা, আঁরা চিটাইঙ্গা হতা হইয়্যুম, চিটাইঙ্গা ভাষা হতা হইলে মানুষও খুশি হয়, মানুষও বুঝে। আঁই বাঁই বাঁই বুঝাই দিই। শুদ্ধ ভাষা হইলে তো এক্কানা মেহমান মেহমান অই গিয়ে। তো মেহমান মেহমান কা দেইখতাম? উন তো আঁর ভাই বেরা, আঁর বাপ চাচা ভাই বেরা, উন তো আঁই মেহমান কা দেইখতাম? নিজর ঘরত নিজে কিয়া মেহমান অই না? এতাল্লাই চিটাইঙ্গা ভাষা হইয়্যি। এবং অনরা যেভাবে চলতে লাইগ্গুন, সুন্দরভাবে চলন। এবং আঁই দর্শক অক্কলরে, আঁর দেশর বিদেশত যারা আছে, বেগ্গুনরে আঁর অনেক অনেক শুভেচ্ছা। আর বিশেষ গরি আঁর বিদেশি ভাই, মানে আঁর প্রবাসী ভাই অক্কলরে ধন্যবাদ জানাইর। আজি চিটাঙর ভাষার উগ্গা টেলিভিশন চ্যানেল অইয়্যি, অনলাইন ভিত্তিক টেলিভিশন চ্যানেল অইয়্যি, ইবারে আঁরা বেগে আফন গরি লই। চিটাং নইলে বাংলাদেশ স্বাধীন ন অইতো। অথচ আঁরার চিটাঙর নিউজ কিন্তু কোনোদিন ওই জাতীয় নিউজ নয়, আঞ্চলিক নিউজ অদে। তো অনরা চিটাং ভিত্তিক এই টেলিভিশন চ্যানেল গরিয়েনে অনরা চিটাঙরে জাতীয় মর্যাদা দিয়ন। অনরার বদৌলতে আজিয়ে চিটাঙর নিউজ এগুন বিশ্বব্যাপী ছড়াই গিয়ে।